기침할 때 좋은 음식. 생강은 기침에 효과적입니다. 생강차나 생강을 이용한 요리를 먹으면 기관지를 확장시켜 호흡을 도와주며 기침을 완화시키는 성분을 함유하고 있습니다. 꿀은 항균 효과와 염증을 줄이는 성분이 있어 기침에 효과적입니다. 따뜻한 물에 꿀을 타서 마시거나 차나 요거트에 넣어 먹는 것이 좋습니다. 온도 조절이 필요한 음식. 기침에는 기관지가 감염으로 인해 염증이 생기므로 열을 낮춰주는 음식을 먹는 것이 좋습니다. 따뜻한 차, 쌀국수 등이 좋은 선택입니다. 비타민C가 풍부한 과일, 오렌지, 레몬 등 비타민C가 풍부한 과일은 면역력을 강화시켜 감기나 독감 등으로 인한 기침을 완화시키는 데 도움을 줄 수 있습니다. 수분을 보충해주는 음식. 수분을 많이 함유한 스프종, 물 등은 기침에 효과적입니다. 몸 내부에서 기관지가 끈적거리는 것을 완화시켜 기침을 줄일 수 있습니다.